移民係做阿姆。細倈人啊，愛談戀愛盡簡單，愛做阿爸，該就無恁該。 麼个秋毛？ 瑞成先生，有八卦，你聽。 哦喲，你聽著無？ 麼人講啊？標準个求偶模式。 黃先生哦，真經係新好男人个代表呢哦。美好，你講著無？ 著，點燈。 點燈啊？ 你講，彼廟底背都點个光明燈哦。 媽，你早點回來哦。看起來，金丹像係昆蟲學博士，在求偶方面乜當專業个。 哪有？ 𠢕愛尋麼人，愛摎相片分麼人看，係𠊎事情。 貴嘉景。 初戀，就到這煞。